찬바람이 싫으신 분들 몸 따뜻하게 해주는 생강 사다가 이렇게 만들어 드세요. 생강 손질해서 다지고 요리에 넣을 생강 평강도 만들고 생강차도 끓이는 영상입니다. 생강을 똑똑 분질러서 손질하기 쉽게 자른 다음 껍질을 다 벗겨주세요. 이 과정이 조금 힘들긴 한데 이렇게 한번 만들어 놓으면 요리할 때 정말 편하잖아요. 우선 굵직한 생강이랑 짜투리랑 따로 분리해 주세요. 굵직한 생강은 이렇게 편을 썰어 주는데요. 어차피 요리에 넣을 거라 아주 얇게 썰지는 않았고요. 생강 평강으로 드시고 싶은 분들은 조금만 더 얇게 썰어서 한번 끓여서 아린 맛을 빼주시면 돼요. 저는 그대로 팬에 옮겨서 잠깐 덮어줬어요. 수분이 좀 날아간 상태에서 동량의 설탕을 부어줍니다. 설탕이 녹을 때까지는 센 불에서 볶아주시고요. 설탕이 다 녹으면 중불로 줄여주세요. 중간중간 한 번씩 이렇게 수저로 살살 저어주시고요. 20분 정도 끓어진 다음부터는 약불로 줄이세요. 저는 불 조절하는 타이밍을 놓쳐서 색깔이 이렇게 좀 진하게 나왔어요. 생강 평강으로 드실 분들은 설탕의 양을 생강의 반으로 줄이셔도 돼요. 이렇게 만들어 두시고 요리에 활용해 보세요. 저처럼 설탕을 동량으로 넣으신 분들은 생강차도 한번 끓여 보세요. 저는 마침 집에 인삼이 있어서 인삼과 같이 끓였답니다. 인삼 손질할 때 몸통이랑 뿌리들을 분리해 주시고 이렇게 물에 잠깐 불린 다음에 묻어있는 흙들은 수세미로 닦아주시면 손질이 편하답니다. 인삼도 역시나 흙이 많이 있어서 요건 따로 버려주세요. 이렇게 따로 분리한 상태로 수세미로 박박 문질러서 닦아주시면 깨끗하게 금방 손질이 된답니다. 인삼이 잘 우러나올 수 있도록 이렇게 잘게 잘라줬어요. 생강 덮은 팬에 남아있던 설탕, 거기에 물 붓고 대추도 넣고 인삼도 넣고 끓여줄 거예요. 인삼 품은 생강차 보약이겠죠? 추위 타시는 분들 이렇게 한번 끓여서 드셔보세요. 그리고 남아있는 짜투리 생강들은 잘 갈아서 얼리기 좋은 그릇에 담아 냉동 보관할 거예요. 상한 생강은 독이라고 하니 절대 먹지 마시고 바로 버려주시고요. 이렇게 만들어서 보관하시고 요리에 활용해 보세요.